一、包。食飽夜來去散步好無？二、插。尪仔插等一蕊花。三、知。下禮拜愛考試，你知無？逐擺就恁樣，搞到毋知好轉。四、歡喜。 買份等路送佢，分佢歡喜一下。 五、感覺。你講佢怪怪，𠊎係感覺毋出。轉冷咧，你無感覺係無？六、記得。恁久無來，你還記得路無？七、驚。佢盡驚蛇。八、緊張。毋使恁緊張，緊張到舌嫲打結。九、好。阿公盡好食粄粞。 好食、好聽、好搞。 10、肯。這擺旅行，若爺哀肯分你去無？11、輕鬆。佢个頭路當輕鬆。12、快樂。快樂過日仔，逐日就當快樂。13、無愛。𠊎愛睡目咧，無愛過接電話咧。14、愛。 進餐愛食飽，莫緊食點心。 15、食。無人識，看毋識。16、想。你想清楚，正摎𠊎講。17、相愛。𠊎愛去市場，你有想愛買麼个無？